毋會，很簡單。食出个。很簡單。食飯講，做聲正食飯。食飯講呢。今日傍前十個，鹹春、蒜蓉belacan、雞腳泡粄，你食恁多蔥頭啊？ 你見到咯， 就雞腳泡蔥个蔥啊。 煠，較煠湯恁多，煠煠。哎喲，蔥。 好脆。恁樣鹹春。𠊎最會講這些，弄下條个嘛，𠊎做事咧，佢來啊。你明？𠊎做事就你來啊。爸母啊，弄哦，最爸母來啊。𠊎上工咧，佢可以來啊。𠊎做事轉了，你嘛佢來無去嘛？10過點鐘就來嘛。𠊎做事也12鐘。𠊎5點出門，6點轉，13個點鐘。咁啊。春人佢都狂粒咁，啲杜鵑你咪知。呀，春人30狂粒無講。啲个杜鵑你咪。食飯緊。𠊎講你知咧，你都愛勤啦咧，你都愛勤咧，學勤啦。這食了講啦，食了佢過會怕，啊，過會空空缺缺啊咧。你該個年乜常常啊，報成好笑，𠊎報五次啊。雞腳係便宜，50幾啊。𠊎雞腳也報50二三啊。𠊎做事轉講，就是袂記得。𠊎差一當食薄麵。亂食食飯。𠊎做事會講呢，無麼有飯好食，炒飯，無食無食。炒飯，ayam penyet，食爛了。該話對真垃圾毋敢食。該話對講你講呢，𠊎無麼敢食話對。𠊎一兩點𠊎借个水間呢，𠊎借个水間，个水間跟佢个大埔了的，个煮食个廚房呢，佢阿媽个老鼠太太就會搞啊。啊，該肚上堆啊，𠊎食了攏敢食話對。哎呀，習慣，毋係對，巴生个老鼠了，摎个貓啊大了啊。Jadi該話對了，該一條水間啊，該水間跟該廚房个，該大埔了。你阿媽个老鼠大了啊，肚上堆啊。垃圾啊！該一定愛看佢煮个菜咧，後尾放咧，吂講出咧。毋知，很難燒，很難燒咧，係咪毋知啊？Masak个菜佢放个爛底，該老鼠大了又走來走去，毋敢食呢，恁垃圾啊！因為第八聲話得講，垃圾會死啊！講个本錢多，𠊎無𠊎錢夠啊。下頭有个block𠊎，過頭个灰，陳雲輝，陳路明，張伯咩雞，很有山東。豬馬菜，山東本人會當个block𠊎，你麼个block𠊎咧，三年烈烈个人啊。張伯咩个白烈人，來晒屋个个民生村啊，第六个block𠊎block啊。𠊎不block咧。該陳雲輝咩講緊啊，大電子股啊，來晒都block咧，過落後。𠊎咩時間𠊎block？該陳路明block𠊎毋知到10年咯，幾10年佢block𠊎。分个電子寫到有个block咧。該陳雲輝無講緊啊，該大電子股寫無block呢。張伯咩該條block𠊎搞麼？時間个block啊。你兜看𠊎袂得鬧个，你莫komentar出。係無人comment，你莫komentar出。 無人komentar啊。 講你看𠊎袂得鬧人啊講。𠊎食冷水个分量个人啊。該block𠊎人，該係無樣無跡个人，愛叫就叫叫。張伯咩雞咧，佢block𠊎咧，佢驚𠊎開佢牌案。驚𠊎開佢牌，𠊎開佢牌个咩東西，恁定知。佢同𠊎朋友生兩粒春就走了。𠊎辣到，𠊎辣到，都無說，𠊎都講明了，都甚至辣到。Kelihatan Cina ming itu. Pancing nga. Waktu dia nyanyi suaranya kacau. 想想佢無買狗个吧？都無時間。Cina ming正無買狗人。佢爸講佢往擺佢秋風就壞啊。徐路明佢爸係講一句，往擺徐路明咧秋風就壞啊。爭人變豬馬仔變呢。佢block𠊎，block恁久。Tapi佢變𠊎咧，佢block𠊎咧，佢用akun siluman來check𠊎。佢那个是每日makan gratis哦。還有小班安啊，無咩機會。 啊，安小兩安啊。佢爸講佢秋風就壞就贏啊。佢爸無可能騙人啊。爭人變豬馬仔哦。4點半人家block𠊎，佢block𠊎人上面烈烈个。一日上日个，無尋人來就block𠊎啊。該蘿蔔咩叻啦，佢應久啦，逐本臺灣人生買嘢，你媽佢做content落人家店啊，走出來啊，這無愛食，該無愛食，這無愛食，這有奶粉，該有奶粉。你啊，這落人家店呢，走人東西做content呢，喊人這無愛食，該無愛食了，你搞壞人个生理。做麼个？該臺灣人呢，毋知你講麼个。Kalau佢知你講麼个呢，你電子力呢，tetap人生買。𠊎無騙你。你係仰个？這，你係仰，tetap分臺灣人生買你。你毋會為了content，這臺灣你分人打死啊！你開電視啊！該臺灣佢所結巴个地方，辦啊！吂叫落人个店啊，走人走出來，喊人這無買食，該無買食，有奶粉哦，這，該。你毋會食个咧，你毋會食咧，你無，湊人湊，你無買食。你搞壞人生理啊，大電視。還講咧，𠊎開店呢，你落來招𠊎貨咧，你來人來用招𠊎貨咧，做content咧，還敢無麼个食咧？你頂下掃把个門，你攬到門來走啊？大電機呢？你去尋𠊎咧，你來講你恁精了，所以你完全精到變蟲狗呢，你精過頭，精到變蟲狗呢。係無錯，麼人？馬上你落你个店，你做content，喊人家這無啊，買食Indomie，無買食了，叫你台灣个尋到个早餐个了，這裡頭，裡頭裡裡該該个，咩啦，小口子食來。三星期啊，叫啊，交代，交代人無買來食，會食壞人了，係買係買了，係買个Indomie了，無買食了那個。你阿媽喊𠊎台灣人呢，毋知你講麼个，kalau佢知你講麼个咧，𠊎問你，佢判你，判掃把你咧，你尋毋到門來出來問你。比如恁樣，你對食飯，你單儕無買食都好啊。做麼个？做麼个你愛做content𠊎？𠊎早就喊人家無買食啊。你愛搞壞个生理無啊？大電機啊！像佢從若來學啦，你開間店啊，人家來招若貨用咧，做content來招咧，喊人家無買食啊。你像你袂壓到電機股，還講算个店你用个，你阿媽𠊎打你無牙齒出啊，有牙齒落那個表你無牙齒出，大電機股啊。這個地方，佢食食到啊，𠊎剛才講个content，該content正做真正資料，問到咗，𠊎想看看个content了𠊎。像𠊎就看个content，該content正真正資料。𠊎看該條content咧，講食食到个，睇得恁冷哦，用咧，用佢立啊，食麻立个啊。你啊，你，𠊎做做𠊎對你台灣本老闆咩樣个人哦啊？該食麻立咧，𠊎毋會重要東西，該恁生氣生氣有用到个咧，人啊，立啊帶出門啊咧。該食麻立咧，分人家立啊提埋你了。對啊，人啊，人啊帶出門啊咧，提食到啊。你咧出門咧，大家食麻立个人咧，berarti咧，你毋好个來在。你講你台灣做事咧，你做麼个事，你食朝出分佢看無啊？你做restoran，atau做bangunan，bangunan係做，也係做打掃，也係做麼个樣，你台灣啊？做麼个咧，你袂食朝出分大眾看啊？對啊。你係毋係台灣，你分老闆咩樣？做麼个該食麻立你也會買啊？該係錢難買東西啊，kawan，無見人買到食麻立。該食麻立係恁難買啊，kawan。𠊎台灣都近咧，𠊎台灣恁久咧。該食麻立咧，吂食人家額來用，因為該人家也不頭用个，kawan。你買冰淇淋，大supermarket啊，𠊎立來提食到做content啊。𠊎看到這還會笑死个，大電機股啊。大話講啦，無騙你啦，都出門台食麻立个人。該係台灣無做麼个人咯，kawan。該，老人家講做panggilan啊，kawan。做panggilan啊。阿爸个老爸咩叻生好小生kan。人生好小生，心臟生好好看。毋會瘦啊，毋會肥嘎嘎。心臟嘛好看，面嘛小生。𠊎在台灣咧，佢無做事，佢無做restoran啊，都做打掃啊，都做bangunan啊，都做麼个咧。佢台灣咧，做panggilan啊，做panggilan。做panggilan啊，該人家用佢咧，很打電話咧，佢到路用咧，1點鐘咧，khusus咧，分咧該人家嘛老老啊，个老伯姆，老伯姆kesepian咧。啊，佢故事講个，做panggilan啊。Makanya个食麻辣咧，佢去supermarket買es krim啊，dia es krim。Sengkit kamu masih hidup kah? 還生欸，還生。Ya，佢食麻辣咧，佢去supermarket啊，買es krim。係講知食麻辣个人咧，berarti咧佢看到佢咧，搭先生知得笑笑个。Berarti咧，貨咧，真真硬硬人。𠊎笑你兜看啊，𠊎笑你兜食恁老人呢，毋識出過大地方个人呢，食麻辣啊，𠊎笑人知麼東西啊？𠊎笑人毋識看過啊！𠊎笑人毋識看過。Makan apa hari ini？𠊎食飯傍鵪鶉，鵪鶉食咯，傍鵪鶉，傍雞腳，傍山，醃過魚子。這樣，你看。 你咪見一個啥，那就全部。 食麻辣啊，恁多人敢食看看。該辣東西有蛋糕大蝦个，蛋糕大蝦，大蝦扮大蝦，蛋糕扮蛋糕个，蛋糕都還無食麻辣。你都毋識看過咧，你看下來條video講佢supermarket咧，提食糕个。啊，佢咩个Subway度燒出來辣啊。Sengkit makin loko, makin hari makin kurus. Hei, 會死哦。Sengkit kok kamu makin hari makin kurus. Hei哇，很機靈。Hei，會死哦。真係咧，阿媽，緊今日考試哦，你看台灣咧，落人个店咧，招人知了，無買食，搞無買食咧，有奶粉，該有奶粉咧。緊就咱們台灣人講死个。仰樣？你覺得毋同人講死啊？啊，啥个還恁樣？大哥轉，轉了了，還去。做事做到。韓國个老店都招了，台灣人讀毋識咯，佢講咩？還講分佢知道了，佢老招个貨了，做content了，講人知了，無買食，搞無買食了，特別講死个呢。佢也來用去台灣做事了。今仔个最壓力个人啊，煮菜，出去路仔行，買雪糕啊，也壓力，講講點點，跟人家跑步啊，也壓力。都買去做事了，佢毋識壓力出人家看啊，你去想一看，佢有做事个無做事人。去台灣咧做panggilan啊。第一个生活小三，第二个个無先呢，先裝好看。大發財啊！一隻點鐘2000噸都夠擺啊！一日應該還無講呢。你媽該尾咩？該尾咩都行路都跑。該老人都看啊，該老人你看啊，講該老人知啊，佢來台灣做麼个？ 𠊎講个乜知啊。佢來了，台灣做無影無跡。做麼台灣無寫个有影啊？台灣毋相信你講，你當台灣有寫个無？寫个來去毋到台灣，該幾錢講个啊？毋相信你。該樣个virus人做麼打死心打？佢無佮你多講。台灣還在尋無頭幹。你問个台灣還人知啊？台灣還在尋無頭。用隔壁隻小公妹啊，仰般講到，用隔壁小公妹哦。因為台灣這啊，好講咧，無蘭西人講恁少，各儕師傅，各儕做事咧，佢無講，佢無講仰个錯呢，佮仰打法了，講是非了，了講講到了無，毋相信你。用隔壁一隻呢，自家難看到个面，難看到个，恁難看到。各儕各儕師傅做事啊。Paling-paling你就相信啊。像𠊎隔壁人講咧，只要看佢開門个面，你相信樣啊。Paling-paling你相信。Kalau講過年呢，各儕各儕去旅行，各儕各儕去旅行啊。台灣人呢，無朋友个話，經常印尼啊。台灣該个人呢，無朋友，佢各儕各儕師傅做事了，無講，無講錯了，這強錯了啊。做事轉水母，水母做事一樣啊。台灣人怎樣了？佢無時間同別人啊，無時間講佢也無聊。你个，過了過年呢，台灣過年是無頭幹，因為台灣呢，佢毋像印尼，又拜年了，你个無。佢過年呢，各儕各儕旅行，各儕各儕个嘛去旅行。去旅行啊！往擺个台灣怎樣講？往擺个台灣怎樣啊？往擺台灣這，𠊎佮𠊎姐這，𠊎姊丈這，30晡暗這，30晡暗這，算朝晨哦，該算subuh這，算年初一哦，subuh啊。也開車這，該年初六、年初七正轉。自家這去到後尾尞啦，到後尾睡哦。啊，啥自家去後尾尞啦，去到後尾尞啦，自家蹛該旅館睡啊。大三歲啊，蹛該睡啊。該韶早咧，自家去別个地方啦，去到該尞啦，又該支旅館又該睡啊。前日𠊎講，𠊎去，佢講台灣過年，佢無講有拜年到你，該，無。佢無講過年拜年到該無。台灣人過年無做粄，佢只有買隻lapis，買隻雞，買單儕食个啊，買單儕食。你買單儕食啊？該佢買單儕食來。Kalau sudah dipecat中國人，jangan terlalu sedih. Saya lihat kamu juga punya bakat main gitar dan bisa juga kamu bisnis gas dulu. 係講你到底厲害彈弦唱歌了，𠊎可以了，帶你去巴城來唱歌。盡多人家了，巴城了，風聲等你做歌星啊。巴城个風聲等啊，盡多歌星。Kalau你到了，有bakat了，搞吉他了，搞唱歌了，𠊎帶你來巴城風聲等你唱。一隻月了，一日了，唱到兩三百千。一日唱到暗啊。差毋多風燈有唱歌啊，彈弦唱歌啊。該青燈你三個呢嘛，分佢慘死啊！該青燈呢，你三個啊，分佢慘啊，無搞啊。呀。分佢慘啊！係講青燈你都係三個了啊！分佢慘啊！Kalau講你都有bakat唱歌，彈弦唱歌啊，𠊎可以帶你來巴城裡了，風聲等你唱。Kalau bisa main gitar harus bawa tabung gas juga. Ka tabung gas ya main. 係講陳雲輝咧，佢都有bakat做賊，佢有bakat做賊。因為佢頭先个同佢定做到咧，佢講佢較會搞。啊，不應該應該搞，頭先那個同佢搞，看人那個同啊。陳雲輝，你知道做賊無？𠊎帶你來巴城做賊。聽無fit啊？巴城尋到無fit好聽。山口洋咧有三隻咧最無用个人啊，龍清講，你山咯。山口洋咧有三隻大實啦，龍講啊，你山咯，係山咯龍。你mang ai mang ke pun ka block. Block ngai nyin dia sama liat-liat ai. 該蛇頭妖怪个呢，佢擺惡猛，佢可以在dalam 7 meter，佢放人嘔血。7 meter遠咧，佢可以放人，可以放人血咧，嘔走出來，tapi人block。你mang啊，當个block个，你也來block个。該block个上面咧咧，徛到了解了。豬嫲菜，張伯咩雞？你都講張伯咩雞一去，你呢無生存，你無生存哦。你買个電話block啦，到尾佢會敢來𠊎無生存啦，佢會block𠊎啦。𠊎閒閒呢，𠊎愛尋這客家話講好來啊。該福建盡強講古，過了盡強講這个往擺个，往擺个樣般咯，往擺歷史啊。往擺歷史咧講出這草多佢知啊，麼个有知啊。往擺王朝事件啊，還有个陳啟峰个啊，麼个哆啦A夢咧，當然這个故事了咧，佢知少。Jadi咧，𠊎做條video咧，喊咧客家話講好咧咧，𠊎喊佢講咧張伯咩雞啊，張伯咩雞个歷史啊，樣般講到咧，个雞會曉去曉轉樣咧，張伯咩雞咧，樣般講到會曉去曉轉樣啊。Jadi咧，恁多人咧，毋識聽過咧張伯咩雞歷史啊。𠊎喊咧客家話講出來个歷史樣般講个啊。Supaya咧，人啊咧毋會penasaran。𠊎做條video咧，𠊎又做條video喊輝士講个咧，喊輝士哥講，jadi咧佢無當特別啊。𠊎做這个video咧，𠊎又个又得个名，Elang Putih，Putih咧，Elang Putih。𠊎又个又得个名咧。Tapi佢無當特別啊。𠊎喊佢講這條歷史咧，樣般講到張伯咩雞咧，會曉去曉轉。歷史咧，樣般講个啊。Jadi咧，恁多人家毋知咧，恁多人家毋知張伯咩雞歷史，係樣般講个啊。个歷史啊，張伯咩雞樣般講到會曉去曉轉樣啊。𠊎又个毋識聽過，jadi恁想知咧，恁想聽樣啊。張伯咩雞memang會曉去曉轉，𠊎知曉去曉轉。Cuma咧，𠊎知个歷史啊，个歷史往擺歷史樣般講个歷史。个歷史樣般講个。係講个張三伯佮祝英台咧，張三伯佮祝英台，該个恁多人家知了咧，毋會asing了咧。恁多人家知，該片有个督肚，該片咧有个有督肚，又做，又放落去。Jadi咧，張伯咩雞个故事咧，樣般講啊咧，个歷史樣般來歷个啊。到尾咧，佢會去會轉樣咧，个歷史樣般講个啊。到今晡日咧，還無人知，過了無个戲好看啊。Kalau講張三伯佮祝英台咧，還有个片好看。Ya, Sifu libur ke hari ini？做事轉了乜libur？𠊎頭先6點𠊎在屋下。𠊎5點半轉，6點半在屋下。轉到了。Jadi𠊎有問輝士哥咧，𠊎做video咧，喊佢講咧，張伯咩个歷史，佢毋會講，佢無當特別。Jadi，該𠊎尋客家話講好了哦。𠊎尋佢咧，喊佢講啊。張伯咩雞歷史啊。Tapi你講到，等你講出咧，張伯咩雞歷史樣般講咧，tetap，你video咧，tetap多人家看。𠊎敢jamin咧，毋係100%哦，1000%啊。因為咧，恁多人家咧，恁多人家毋識聽過張伯咩雞歷史啊。𠊎又个毋識聽過，𠊎恁想聽樣啊。Kalau講你講出咧，𠊎會提手share个，𠊎會提手你share過了。𠊎做朋友个盡多得到share啊。係講你講張伯咩該歷史了，就得錢腦啊你。係講你做content呢，有得鐳呢，你離開content呢，做講張伯咩該歷史呢，你當你條content呢，一隻月呢，你可以領10有打鐳。一隻月你可以領10條鐳啊！恁當个聽，多人家毋知佢个歷史樣般講个呢。佢歷史樣般講呢，恁多人家毋知。張伯咩該，佢歷史樣般講落呢，張伯咩該會曉去曉轉啊。佢若恁像張伯咩該定無來了啦，分佢燙了咯。恁久無看佢去人个屋生存哦，咩時頭啊，盡量去人屋生存。佢去人个屋生存啊，連佢該公佢帶呢，連佢該公佢帶呢啊，連佢該公佢帶呢。𠊎尋客家話講好來了，𠊎毋會講張伯咩該歷史啊。恁當𠊎penasaran个歷史樣般講个呢？樣般講到張伯咩該會曉去曉轉樣啊？有搭有个歷史，往擺歷史啦，到張伯咩該，張伯咩，張伯咩，張伯咩，聽个名个啦，个名啦，都有个歷史。該咪像个王朝事件咯咧，啊，該咪有个歷史啊，楊森伯祝英台，啊，過了還有咧，包公，麼个有个歷史个。你客家話講好來，个海龍王啊，佢大大知个。𠊎閒閒个尋了看。閒閒咧，𠊎尋佢，𠊎喊佢講出來啦，喊佢講啊，樣般个講个該張伯咩該歷史啊。恁當个penasaran，𠊎有个penasaran，有个盡多朋友个penasaran。過阿叻ada功夫。阿叻啊，麼个功夫，佢已經台灣了，分人家生買佢咯。麼个content你好照咧？你樣般好落人家个店啊咧？一樣樣東西照出來，喊人家無買食，你會食壞人，家會食壞人。喊過台灣人，你毋知你講麼个話，滴滴答答，滴滴答答，徛隻阿伯。Kalau佢讀識咧，你做content咧，喊人家無買个貨買食咧，你定个掃把門，你尋到門來出來門呀。呀，你咧搞壞人个生理啊！你落人个店做content，喊人家咧無買食，Indomie都無買食，有奶粉都哩哩該該，呀，有个早餐都無買食哦，有係買係買哦，啊！喊過佢咧，毋知你講麼个，徛隻阿伯滴滴答答去聽食，係講佢讀識咧。你定个掃把个門，你尋到門來出呢？你搞壞人个生理啊，走人个店个咧，樣做content喊人家，咧無買食，搞無買食，你搞壞人个生理啊！係講算佢開店咧，你去落來照算佢來貨，人家無買食，樣般樣般樣般。你定个掃把門，你尋到門來出呢，口水分你啊！你毋就恁硬你咧呢？台灣你有去个，tapi有點點吱吱煞毋熟呢。呀，你呢？你用你台灣做事啊？你麼个專業啊做content啊？Kalau你memang台灣做事咧，setidaknya咧，你tetap有照出分大眾看啊咧。你係台灣做restoran，係做打掃，係做bangunan，atau係做麼个，atau掃街路，atau該應該拖sampah。Setidaknya咧，你tetap有做content做出人家看啊。到尾咧，你毋識做content做出人家看。你啊咧，真正你台灣分老伯姆養个，今日个老伯姆咧，無買手機你啊，佢對你走啊。Jadi你都出門帶食麻辣哦。你兜毋知佢係賣食麻辣个，你看佢條video講佢大食狗个啦，辣食麻啊。佢時間你像个辣大个，kawan，像个辣食條个啊。Cuma佢咩，佢辣食麻个，辣人來用雞个，kawan。對啊。啊，辣人來用雞啊，食麻辣啊。對啊。Sakit FB udah gajian belum？𠊎往隻日𠊎Facebook𠊎 konten了𠊎18條零，18條半。到kan？18條半。你這大電機啊，這harap konten-konten做先啊。該無也無，這看東西，無啊harap啊，大電機。𠊎算佢做konten呀，𠊎人搞笑，毋係harap佢得鐳啊。有得大嘴鐳啊，你無被騙到呐，你問啊。還講呢，Facebook恁該得鐳係3000人做做呢，搞Facebook咯，無人做事咯，你問啊。無个啊。該看東西了，無相信恁多啊。做事个樣啊，呢，一隻月幾多鐳，tetap幾多鐳啊。Asal你愛每日上工啊，呢，你勤力做啊。啊，harap konten，你變騙你。你最多一隻月會分你幾萬銅錢，兩三萬，食飽無呢？買Indomie都毋夠啊。佢兜乜講了，算結樣啊，為了做konten得鐳樣啊，每日做konten罵人，佮人相吵樣啊。你大電機啊，算結做konten為了得个dollar，該video乜會出手啊，該乜得dollar啊，會出手手啊，一條个都無賰啊。啊，今日你都講麼个？會出手啊，該乜全當啊看了，分8300人啊看有，分8000大啊，一條video都有啊。呀，講个麼个idea呀，你个大啊，你多無？500零千有打，500零千大啊啊，毋係萬哦，毋係上萬啊，百千啊，500零千啊，還會出啊啦，還會出啊啦。𠊎个敢看到你無个harap，你个不定期啊，做事呐，該個有用个，有看得到的，個有樣个。你像𠊎陳雲輝，每日做麼做麼麼等佢飽噻。差毋多佢會餓死咯，半飢半餓啊，差不多你去warung，我當兩包Indomie分人家堆啊。你陳雲輝咩，該TikTok咩恁多飽所得啊？到尾你warung，我當兩包Indomie分人家徛手把堆。該warung人學个啲啊，你陳雲輝个warung个呢？我當煙，我當Indomie，呀。Selamat pagi, selamat juga. Febriwan, selamat pagi juga. Ya.該warung个啲啊，當當你我當煙啊，這兩條零無辦啊。一下問你幾樣去辦，輝哥你煙你幾樣去算？該今日，該今日，該今日你切你寄鐳分𠊎，該今日你切你寄鐳分𠊎哦。你阿媽該煙你兩條零啊，無辦啊，上下三條了啊。今日年去佢个我當Indomie，分佢堆你咯，兩包Indomie佢都無我當分你，今下樣啊。你我當个鋪大位賣，該warung人講啊。該warung人問你啊，你愛我當个鋪大位賣樣啊。啊，你問陳雲輝有樣無啊？佢block𠊎，搞陳雲輝block𠊎block。Mungkin佢看懂啊，live。係講陳雲輝咧，有live TikTok咧，啊，到live Facebook咧。你問佢有樣無啊？算結咧，喊你咧，該warung个煙鐳辦得去啊？上下三條啊。我當煙鐳啊。該warung人學个啲，該warung个啲啊。用佢袂分你我當鋪頭啊。你阿媽佢一包煙咧，賺你一兩千、兩三千啊呢。你乜分人惡打分兩三條个，緊仆頭仆啊！你手腳恁好賺啊，真最無賺个。該間咧無大搭个，大搭个啊，無賺。Sembako店咧都開warung仔咧，樣樣个賺破个，1 kilo白糖賺人有鐳啊，1 kilo春賺人多鐳啊，係無啊？Sembako咧，佢乜開行咧，就賺破破个，你開過去啊，你請人會你無點無當哦。該warung人講啊，你台有鐳你不聽賣，你無鐳都愛你惡當啊。因為你台鐳咧，你會不聽賣啦，你驚个，你就惡當，假如你台鐳你賣煙了。就叫你啊，請人會，該warung會分你惡當出頭哦。該分你惡當Indomie咧，該warung人無當問个，兩包Indomie佢乜寄問个哦。佢餓死分你樣啊！像你請人會咧，你仰般人交關破啊？你單儕咧半飢半餓樣，你單儕單肚屎也養毋飽，還仰般來交關破？呀，你愛仰般交關破啊？你養你單儕肚屎也養毋飽啊？出門來講，呀，你養你單儕肚屎也養毋飽啊？你仰般交關破？啊。你交關破咧，有99%咧分人餓死啊！係使細貨交你有衰呢？係使細貨交你有衰呢？分人餓死啊！來問你啊，你說什麼啊？高立後啊，雖然高立後電機啊咧，暗淡啊咧，tapi佢去馬來西亞做bangunan啊。該高立後本身電機無人要啊。電機無打緊吧，毋夠錢啊。𠊎今日講𠊎變無藥，就拿5%。因為咧，𠊎做事無賺，像𠊎做了事，等你咪啲電話講響了，哎喲，無講人知，毋閒了。𠊎電話無藥，就拿5%講來今日了。𠊎今日𠊎洗涼，愛洗目啊。